މި ހަމަޖެހިފައިވާ މަންޒަރު އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ހަމަ ކުޑަކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ދައްކަމުން ގެންދާނެ. لا يتخذون أولياء من دون المؤمنين ومن يفعل ذلك فليس من الله في شيء إلا أن تتقوا منهم تقاة ويحذركم الله نفسه وإلى الله المصير. قل إن تخفوا ما في صدوركم أو تبدوه يعلمه الله ويعلم ما في السماوات وما في الأرض والله على كل شيء قدير. صدق الله العظيم. بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وعلى آله وصحبه ومن والاه. މަޖިލިސް ފެށުނީ. ޖަލްސާ ޙާޟިރުވެވަޑައިގެން ތިއްބެވި މިވަގުތު 65 ޢިއްޒަތްތެރި މެމްބަރުން. އެޖެންޑާ އައިޓަމް ނަމްބަރު 3، ދުވަހުގެ އެޖެންޑާ އިޢުލާން ކުރުން. 3.1، އެޖެންޑާ އިޢުލާން ކުރުން. އެޖެންޑާ ނަމްބަރު އަ(10)/2018. 4، ރިޔާސަތުން އަންގާ އެންގުން. ރައްޔިތުންގެ މަޖިލީހުގެ ޢިއްޒަތްތެރި މެމްބަރުން، ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގެ މަޤާމަށް އިންތިޚާބުވެ ވަޑައިގެންފައިވާ އަލްފާޟިލް އިބްރާހިމް މުޙައްމަދު ޞާލިޙް، ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު ކަމުގެ މަޤާމަށް ކަނޑައަޅުއްވާފައިވާ އަލްފާޟިލް ފައިޞަލް ނަސީމް، އަދި ޙާޟިރު ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަދި މީ ޤާނޫނު އަސާސީގެ 114 ވަނަ މާއްދާގައިވާ ގޮތުގެ މަތިން، ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގެ މަޤާމަށް އިންތިޚާބުވެ ވަޑައިގެންފައިވާ އަލްފާޟިލް އިބްރާހިމް މުޙައްމަދު ޞާލިޙް އާއި، ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު ކަމުގެ މަޤާމަށް ކަނޑައަޅުއްވާފައިވާ އަލްފާޟިލް ފައިޞަލް ނަސީމް އެބޭފުޅުންގެ މަޤާމާ ޙަވާލުވެ ވަޑައިގެންނެވުމުގެ ކުރިން، މަޤާމުގެ ހުވާކުރައްވާ، ހުވާގެ އިޤުރާރުގައި ސޮއިކުރެއްވުމަށް ބާއްވާ ޖަލްސާ. އަޅުގަނޑު ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގެ މަޤާމަށް އިންތިޚާބުވެ ވަޑައިގެންފައިވާ އަލްފާޟިލް އިބްރާހިމް މުޙައްމަދު ޞާލިޙަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު މަރުޙަބާ ދަންނަވަން. އަދި ހަމައެއާއެކު ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު ކަމުގެ މަޤާމަށް ކަނޑައަޅުއްވާފައިވާ އަލްފާޟިލް ފައިޞަލް ނަސީމަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު މަރުޙަބާ ދަންނަވަން. މިއަދުގެ މި ޖަލްސާގަ އެންމެ ފުރަތަމަ ކަމަކަށް މިއޮތީ ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގެ މަޤާމަށް އިންތިޚާބުވެ ވަޑައިގެންފައިވާ އަލްފާޟިލް އިބްރާހިމް މުޙައްމަދު ޞާލިޙު ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގެ މަޤާމުގެ ހުވާކުރެއްވުން. 2018 ވަނަ އަހަރުގެ ނޮވެމްބަރު މަހުގެ 17 ވަނަ ދުވަހުން ފެށިގެން، ކުރިއަށް އޮތް 5 އަހަރު ދުވަހަށް ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގެ މަޤާމަށް އިންތިޚާބުވެ ވަޑައިގެންފައިވާ އަލްފާޟިލް އިބްރާހިމް މުޙައްމަދު ޞާލިޙު، ޤާނޫނު އަސާސީގެ 114 ވަނަ މާއްދާގައިވާ ގޮތުގެ މަތިން ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގެ މަޤާމުގެ ހުވާ ކުރެއްވުމަށް ވަޑައިގެންދެއްވުމަށް ދަންނަވަން. އަދި ހުވާ ލާދެއްވުމަށް ދިވެހިރާއްޖޭގެ އުއްތަމަ ފަނޑިޔާރު އޮނަރަބަލް ޑޮކްޓަރ އަޙްމަދު ޢަބްދުﷲ ދީދީއަށް ވަޑައިގެންދެއްވުމަށް އެދި ދަންނަވަން. އަހުރެން. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އަހުރެން ފާދިއްޕޮޅު ހިންނަވަރު ނޫރާނީއާގޭ އިބްރާހީމް މުޙައްމަދު ޞާލިޙް. އިސްލާމް ދީނަށް ޙުރުމަތްތެރިކޮށް ހިތުމަށާއި، އިސްލާމް ދީނަށް ޙުރުމަތްތެރިކޮށް ހިތުމަށާއި، ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ޤާނޫނު އަސާސީއާއި، ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ޤާނޫނު އަސާސީއާއި، ރައްޔިތުންގެ ޙައްޤުތައް ރައްކާތެރި ކުރުމަށާއި، ރައްޔިތުންގެ ޙައްޤުތައް ރައްކާތެރި ކުރުމަށާއި، ދިވެހި ޤައުމަށް އިޚްލާޞްތެރި ވުމަށާއި، ދިވެހި ޤައުމަށް އިޚްލާޞްތެރި ވުމަށާއި، ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ޤާނޫނު އަސާސީއާއި ޤާނޫނާ އެއްގޮތްވާ ގޮތުގެ މަތީން، ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ޤާނޫނު އަސާސީއާއި ޤާނޫނާ އެއްގޮތްވާ ގޮތުގެ މަތީން، ރައީސުލްޖުމްހޫރިއްޔާގެ މަސްއޫލިއްޔަތުތަކާއި ވާޖިބުތައް، ރައީސުލްޖުމްހޫރިއްޔާގެ މަސްއޫލިއްޔަތުތަކާ ވާޖިބުތައް، ތެދުވެރިކަމާއި އަމާނާތްތެރިކަމާއެކު، ތެދުވެރިކަމާއި އަމާނާތްތެރިކަމާއެކު، އަދާކުރުންމަތީ ދެމިހުރުމަށް މާތް ﷲ ގަންދީ ހުވާ ކުރަމެވެ. އަދާކުރުންމަތީ ދެމިހުރުމަށް މާތް ﷲ ގަންދީ ހުވާ ކުރަމެވެ. އަދި ދެން އޮތީ ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގެ މަޤާމަށް އިންތިޚާބުވެ ވަޑައިގެންފައިވާ އަލްފާޟިލް އިބްރާހިމް މުޙައްމަދު ޞާލިޙު ހުވާގެ އިޤްރާރުގައި ސޮއިކުރެއްވުން. އަޅުގަނޑު އަމީން ޢާންމުގެ އަރިހުން އެދެން ހުވާގެ އިޤްރާރުގައި ސޮއިކުރެއްވުމުގެ ކަންތައްތައް ކުރިއަށް ގެންގޮސްދެއްވުމަށް. ޝުކުރިއްޔާ. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަލްފާޟިލް އިބްރާހިމް މުޙައްމަދު ޞާލިޙަށް ރައްޔިތުންގެ މަޖިލީހުގެ ހުރިހާ އިއްޒަތްތެރި މެންބަރުންގެ ނަމުގަޔާ އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު މަރުޙަބާ ދަންނަވާ ތަހްނިޔާ އަރިސްކުރަން. 2018 ވަނަ އަހަރުގެ ނޮވެމްބަރު މަހުގެ 17 ވަނަ ދުވަހުން ފެށިގެން ކުރިއަށް އޮތް ފަސް އަހަރު ދުވަހަށް ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ނާއިބުކަމުގެ މަޤާމަށް ކަނޑައަޅުއްވާފައިވާ އަލްފާޟިލް ފައިޞަލް ނަސީމް ޤާނޫނު އަސާސީގެ 114 ވަނަ މާއްދާގައިވާ ގޮތުގެ މަތިން ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބުކަމުގެ މަޤާމުގެ ހުވާ ކުރެއްވުމަށް ވަޑައިގެންދެއްވުން އެދި ދަންނަވަން. އަދި ހުވާ ލާދެއްވުމަށް ދިވެހިރާއްޖޭގެ އުއްތަމަ ފަނޑިޔާރު އޮނަރަބަލް ޑޮކްޓަރ އަޙްމަދު ޢަބްދުﷲ ދީދީ ވަޑައިގެންދެއްވުން އެދި ދަންނަވަން. އަހުރެން. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އަހުރެން، ޏަވިޔަނި ފުވައްމުލަކު ފުނާޑު، ނޫނަށްހިލި ފައިޞަލް ނަސީމް. އިސްލާމް ދީނަށް ޙުރުމަތްތެރިކޮށް ހިތުމަށާއި، އިސްލާމް ދީނަށް ޙުރުމަތްތެރިކޮށް ހިތުމަށާއި، ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ޤާނޫނު އަސާސީއާއި، ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ޤާނޫނު އަސާސީއާއި، ރައްޔިތުންގެ ޙައްޤުތައް ރައްކާތެރި ކުރުމަށާއި، ރައްޔިތުންގެ ޙައްޤުތައް ރައްކާތެރި ކުރުމަށާއި، ދިވެހި ޤައުމަށް އިޚްލާޞްތެރިވުމަށާއި، ދިވެހި ޤައުމަށް އިޚްލާޞްތެރިވުމަށާއި، ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ޤާނޫނު އަސާސީއާއި، ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ޤާނޫނު އަސާސީއާއި، ޤާނޫނާ އެއްގޮތްވާ ގޮތުގެ މަތީން، ޤާނޫނާ އެއްގޮތްވާ ގޮތުގެ މަތީން، ރައީސުލްޖުމްހޫރިއްޔާގެ ނައިބުގެ މަސްއޫލިއްޔަތުތަކާއި ވާޖިބުތައް، ރައީސުލްޖުމްހޫރިއްޔާގެ ނައިބުގެ މަސްއޫލިއްޔަތުތަކާއި ވާޖިބުތައް، ތެދުވެރިކަމާއި އަމާނާތްތެރިކަމާއެކު، ތެދުވެރިކަމާއި އަމާނާތްތެރިކަމާއެކު، އަދާކުރުންމަތީ ދެމިހުރުމަށް މާތް ﷲ ގަންދީ ހުވާކުރަމެ. އަދާކުރުންމަތީ ދެމިހުރުމަށް މާތް ﷲ ގަންދީ ހުވާކުރަމެ. އަދި ދެން އޮތީ ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބުގެ ކަމުގެ މަޤާމަށް ކަނޑައަޅުއްވާފައިވާ އަލްފާޟިލް ފައިސަލް ނަސީމް ހުވާގެ އިޤުރާރުގައި ސޮއިކޮށްދެއްވުން. އަޅުގަނޑު އަމީންއާންމުގެ އަރިއަހުން އެދެން ހުވާގެ އިޤުރާރުގައި ސޮއިކުރުވުމުގެ ކަންތައްތައް ކުރިއަށް ގެންގޮސްދެއްވުމަށް. ޝުކުރިއްޔާ. ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު އަލްފާޟިލް ފައިސަލް ނަސީމް ރައްޔިތުންގެ މަޖިލީހުގެ ހުރިހާ އިއްޒަތްތެރި މެމްބަރުންގެ ނަމުގަޔާ އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު މަރުޙަބާ ދަންނަވާ ތަހުނިޔާ އަރިސްކުރަން. ދެން އޮތީ ރައީސުލްޖުމްހޫރިއްޔާ އަލްފާޟިލް އިބްރާހިމް މުޙައްމަދު ޞާލިޙް މި އިއްޒަތްތެރި މަޖިލީހާ މުޚާޠަބު ކުރައްވާ ވާހަކަފުޅު ދެއްކެވުން. އަޅުގަނޑު ރައީސުލްޖުމްހޫރިއްޔާ އަލްފާޟިލް އިބްރާހިމް މުޙައްމަދު ޞާލިޙްގެ އަރިއަހުގަ ވާހަކަފުޅު ދެއްކެވުމަށް ދިވެހި ރައްޔިތުންނާ މުޚާޠަބު ކޮށްދެއްވުމަށް އެދި ދަންނަވަން. بسم الله الرحمن الرحيم. السلام عليكم ورحمة. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާއި ޝުކުރު ކުރަން. އެކަލާނގެ މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމައަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ޞަލަވާތުގަ އެކަލޭފާނުގެ އާލުންނާ އަޞްޙާބުން ޝާމިލް ކުރަން. ލޮބުވެތި ރައްޔިތުން، ޙާޟިރުވެ ވަޑައިގެން ތިއްބެވި ޢިއްޒަތްތެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. ދާދި ދެންމެޔަކު ތިޔަބޭފުޅުންގެ ކުރިފުޅުމަތީ ހުރެ މާތް ﷲ ގަންދީ އަޅުގަނޑު މި ކުރީ ދިވެހިރާއްޖޭގެ ޤާނޫނުއަސާސީގައިވާ ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގެ ހުވާ. އިސްލާމް ދީނަށް ޙުރުމަތްތެރިކޮށް ހިތުމަށާ، ޤާނޫނުއަސާސީއާ ރައްޔިތުންގެ ޙައްޤުތައް ރައްކާތެރިކުރުމަށާ، ދިވެހި ޤައުމަށް އިޚްލާޞްތެރިވުމުގެ ހުވާ. ދިވެހިރާއްޖޭގެ ޤާނޫނުއަސާސީއާ ޤާނޫނުތަކާ އެއްގޮތްވާ ގޮތުގެ މަތިން ރައީސުލްޖުމްހޫރިއްޔާގެ މަސްއޫލިއްޔަތުތަކާ ވާޖިބުތައް ތެދުވެރިކަމާއެކު އަދާކުރުމަށް ކުރި ހުވާ. މިއަދު އެންމެ ފުރަތަމަ ކަމަކަށް ރާއްޖޭގެ ހުރިހާ ލޮބުވެތި ރައްޔިތުންނަށް އަޅުގަނޑު ކަށަވަރުކޮށް މި އަރުވަނީ، ﷲގެ ވާގިފުޅާއެކު އަޅުގަނޑު މި ކުރި ހުވަޔާ އެއްގޮތަށް ޢަމަލު ކުރުމަތީ ދެމިހުންނާނެ ކަމުގެ ޔަގީންކަން. ނިމިދިޔަ ރިޔާސީ އިންތިޚާބުގަ ދިވެހިރާއްޖޭގެ ވޯޓުލީ އާބާދީގެ 58.4% އަޅުގަނޑަށް ތާއީދުކޮށް ވޯޓު ދެއްވި. އަދި އަޅުގަނޑުގެ ވާދަވެރި ކެންޑިޑޭޓަށް 41.6% ވޯޓު ދެއްވި. ރާއްޖޭގެ ކޮންމެ ރައްޔިތަކު ވެސް އެ ދުވަހު ވޯޓު ދެއްވީ އެ ރައްޔިތަކު ދެކޭ ގޮތުގަ ރާއްޖެއަށް އެންމެ ފައިދާ ހުރި ގޮތް ކަމަށް ފެންނަ ގޮތަށް. މިއަދު ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް އަޅުގަނޑު ޔަގީންކޮށް މި އަރުވަނީ، އެ ދުވަހު ތިޔަ ބޭފުޅުން އިޚްތިޔާރު ކުރެއްވި ގޮތަށް ބެލުމެއް ނެތި، ތިޔަ ހުރިހާ ރައްޔިތުންގެ އުއްމީދުތައް ހާސިލްކޮށްދިނުމުގަ އެއްވެސް ރައްޔިތަކު ތަފާތު ކުރުމެއް ނެތި ޚިދުމަތްކުރުމުގަ އަޅުގަނޑު ދެމިހުންނާނެ ވާހަކަ. ނިމިދިޔަ ރިޔާސީ އިންތިޚާބުގަ ރައްޔިތުން އަޅުގަނޑަށް ވޯޓު ދެއްވި ސަބަބު އެންމެ ހިނދުކޮޅަކަށް ވެސް އަޅުގަނޑުގެ ހަނދާނުން ފޮހެވިގެންނެއް ނުދާނެ. ރައްޔިތުން އަޅުގަނޑަށް ވޯޓު ދެއްވީ ގުޅިފައިވާ ކޯލިޝަންގެ ކެންޑިޑޭޓެއް ގޮތުގަ އެންމެން އެކުގަ މަސައްކަތް ކުރުމަށް. މިކަން އަބަދުވެސް އަޅުގަނޑު ހަނދާން ބަހައްޓާނަން. އަދި މިކަން ތިޔައިން ކޮންމެ ބޭފުޅަކު ވެސް އަދި އަޅުގަނޑުމެން އެންމެން ވެސް އަބަދު ހަނދާން ބަހައްޓަން ވާނެ. ރައްޔިތުން ވޯޓު ދެއްވީ އިންސާފުގެ މަގަށް މި ރާއްޖެ ގެންދަން. އަމާން ވެއްޓެއް ގާއިމް ކުރުމަށް، ކޮރަޕްޝަނާއި ވައްކަން ނައްތާލުމަށް، ނުލިބިވާ އެންމެ އަސާސީ ޚިދުމަތްތައް ކަމުގައިވާ ބޯހިޔާވަހިކަމާ ފެނާ ނަރުދަމާގެ ނިޒާމް ހޯދާދިނުމަށް އަޅުގަނޑު ވީ ވައުދުތަކުގެ މައްޗަށް. މީގެ ތެރެއިން އެއްވެސް ވައުދަކީ އަޅުގަނޑު ހަނދާން ނައްތާލާނެ ވައުދެއް ނޫން. ލޮބުވެތި ރައްޔިތުން، ޑިމޮކްރެޓިކް ހަމަތަކުގެ މައްޗަށް ބިނާވެފައިވާ އާ ގާނޫނު އަސާސީގެ ހިޔަލުގަ ދިވެހި ދައުލަތުގެ ކަންކަން ހިނގަން ފެށުނީ ރައްޔިތުންގެ ވަރަށް ފޮނި އުއްމީދުތަކާ އެކު. އެ ގާނޫނު އަސާސީއަކީ ދިވެހި ރައްޔިތުންނަށް ކުރިން ލިބިފައިނުވާ އެތަކެއް ހައްގުތަކެއް ކަށަވަރުކޮށްދިން ގާނޫނު އަސާސީއެއް. ތިން ބާރު ވަކިވެފައިވާ ދައުލަތް ހިންގުމުގެ ނިޒާމެއް ދިވެހިންނަށް ގެނެސްދިން ގާނޫނު އަސާސީ. ހިތާމަޔަކީ، އާ ގާނޫނު އަސާސީއެއް ލިބިގަނެ، އަޅުގަނޑުމެން ކުރި އުއްމީދުތައް މިއަދު ވިއްސި ވިހާލިވެފައިވާކަން. އެ ގާނޫނު އަސާސީ ގެނެސްދިން ނިޒާމް ޚަރާބުވެފައިވާކަން. މިއަދު އަޅުގަނޑު ކުރަން މިފަށާ މަސައްކަތަކީ، ދިވެހި ދައުލަތުގެ އެންމެހާ ކަންތައްތައް ގާނޫނު އަސާސީގެ އިމުގެ ތެރެއަށް ގެނަސް، ދިވެހި ރައްޔިތުންނަށް އިންސާފުވެރިކަމެއް ކަށަވަރުކޮށްދިނުމުގެ މަސައްކަތް. މާތް ﷲ ގެ ވާގިފުޅާއެކު، މި ފެށޭ ރިޔާސީ ދައުރުގަ ދިވެހި އެންމެހާ ލޮބުވެތި ރައްޔިތުން ދެކޭނީ، ދިވެހި ދައުލަތުގެ އެންމެހާ ކަންކަން އިންސާފުގެ މަގަށް މިސްރާބުވެގެންދާ މަންޒަރު. އިސްލާމް ދީނުގެ ރިވެތި އުސޫލުތައް ނަގަހައްޓާ، ރައްޔިތުންނަށް ޖަވާބުދާރީވާނޭ ސަރުކާރެއް އުފެދިގެންދާ މަންޒަރު. މިއަދު އަޅުގަނޑުމެންނަށް ލިބިފައިވާ ފުރުސަތަކީ، ގައުމެއްގެ ހަޔާތުގަ މަދުން މެނުވީ ލިބޭނެ ފުރުސަތެއް ނޫން. މިއަދު އަޅުގަނޑުމެން މިތިބީ ސިޔާސީ ޚިޔާލު ތަފާތުވުންތަކާ އެކުވެސް، ގައުމާ ރައްޔިތުންގެ މަސްލަހަތު އިސްކޮށް، އެކަންކަން ރައްކާތެރިކޮށް ކުރިއަށްދިޔުމަށް އެއްބަސްވެގެން. ގައުމު މިއޮތް ހާލަތުން އެހެން ހާލަތަކަށް ގެންދެވޭނީ އަޅުގަނޑުމެން އެންމެންނަށް އެކުގާ ކުރެވޭ މަސައްކަތަކުން. އިރާދަކުރެއްވިއްޔާ، އަލަށް މި އުފެދިގެންދާ ސަރުކާރުން ރައްޔިތުންނަށް ޚިދުމަތް ފޯރުކޮށްދިނުމުގަ އެމީހެއްގެ ނަސްލަށް ނުވަތަ އުފަންވީ ގައުމަށް ނުވަތަ ކުލަޔަށް ނުވަތަ ޖިންސަށް ނުވަތަ ޖިސްމާނީ ނުވަތަ ނަފްސާނީ ނުކުޅެދުންތެރިކަމަކަށް ނުވަތަ އެމީހެއްގެ ސިޔާސީ ނުވަތަ އެނޫންވެސް ވިސްނުމަކަށް ނުވަތަ މާލީ ފުދުންތެރިކަމަށް ނުވަތަ ނިސްބަތްވާ އާއިލާއަށް ނުވަތަ އުފަން ރަށަށް ނުވަތަ މިނޫންވެސް ކަމަކަށް ބަލާ ތަފާތެއް ނުކުރެވޭނެ. އަޅުގަނޑުގެ ސަރުކާރުގަ ހަމަ އެއްވެސް ރައްޔިތަކު ބާކީވެގެނެއް ނުދާނެ. ލޮބުވެތި ރައްޔިތުން، އަޅުގަނޑު މިއަދު ދިވެހި ދައުލަތުގެ އިސް މަގާމާ ހަވާލުވާއިރު، އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ ދިވެހި ރައްޔިތުން މިއަދު އެންމެ ބޮޑަށް ބޭނުންވާ ކަމަކީ، ރާއްޖޭގަ އަދުލު އިންސާފު ގާއިމް ކުރެވިގެން ދާތަން ފެނުން ކަމުގަ. ފާއިތުވި ދިހަވަރަކަށް އަހަރު ދުވަހު ދިވެހީން ކުރި ތަޖުރިބާއިން އެނގުނު ހަގީގަތަކީ، އަދުލު އިންސާފު ގާއިމް ކުރުމުގެ ދާއިރާ ހިންގުމަށް އެކަށީގެންވާ، އެކަށައަޅާފައިވާ ގާނޫނީ އޮނިގަނޑަށް ބޮޑެތި ބަދަލުތަކެއް ގެންނަން ޖެހިފައިވާކަން. ފަނޑިޔާރުގެއަކީ ރައްޔިތުންނަށް ޖަވާބުދާރީވާ ތަނަކަށް ހަދަން ޖެހިފައިވާކަން. ގާނޫނުއަސާސީ ތަސައްވަރުކޮށްފައިވާ ފަދައިން ފަނޑިޔާރުންނަށް އެއްވެސް ފަރާތެއްގެ ނުފޫޒެއް ނެތި އިންސާފުން ޝަރީއަތް ކުރެވޭނެ މާހައުލެއް ފަހިކޮށްދޭން ޖެހިފައިވާކަން. ރައްޔިތުންނަށް އަދުލު އިންސާފު ކަށަވަރުކޮށްދިނުމަށްޓަކާ، ގާނޫނީ އިލްމާ ޝަރީއަތް ކުރުމުގެ ހުނަރު ލިބިފައިވާ ނަޒާހަތްތެރި ފަނޑިޔާރުގެ ގާއިމްކުރަން ޖެހިފައިވާކަން. މިއީ އަޅުގަނޑުގެ ސަރުކާރެއްގަ އެންމެ އިސްކަމެއްގެ ގޮތުގަ ދެކި ކުރަން ފަށާނެ އެއް މަސައްކަތް. ލޮބުވެތި ރައްޔިތުން، އަޅުގަނޑު ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ކަމާ މިއަދު ހަވާލުވާއިރު، ދައުލަތުގެ މާލީ ހާލަތު މިވަނީ ވަރަށް ނާޒުކު ފައްތަރެއްގަ. ހަމައެކަނި ސިޔާސީ ބޭނުންތަކަށް ދައުލަތަށް ގެއްލުންވާ ގޮތަށް ހިންގާފައިވާ އެތައް މަޝްރޫއުތަކުން ދައުލަތަށް ވެފައިވާ ގެއްލުންތައް ވަރަށް ބޮޑު. ޚިޔާނާތާ އެކި ފަންތީގަ ހިނގި ކޮރަޕްޝަންގެ އަމަލުތަކުގެ ސަބަބުން ދައުލަތުގެ ޚަޒާނާއިން އެތައް ބިލިއަން ރުފިޔާއެއް ވަނީ ގެއްލިފަ. އެއީ ރައްޔިތުންނަށްޓަކާ ޚަރަދުކުރަން ހުރި ރައްޔިތުންގެ ފައިސާ. ވައްކަމާ، ކޮރަޕްޝަނާ، އިހުމާލުގެ ސަބަބުން ގެއްލިފައިވާ ފައިސާގެ މިންވަރު އަދިވެސް ސާފެއް ނުވޭ. ދައުލަތުގެ މާލިއްޔާގެ ހާލަތު މިގޮތުގަ އޮތްކަމުގަ ވީނަމަވެސް، ރައްޔިތުންނަށް ދޭންޖެހޭ ޚިދުމަތްތަކާ ކުރަންޖެހިފައިވާ ކަންކަން އުނިކަމެއް ނައިސް ކުރިއަށް ގެންދިޔުމަށް އަޅުގަނޑު އަޒުމް ކަނޑައަޅަން. ދުނިޔޭގެ ގައުމުތަކާ ބައިނަލްއަގްވާމީ ޖަމިއްޔާ ޖަމާއަތްތަކުގެ އެހީތެރިކަން މިކަމުގަ އަޅުގަނޑުމެން ހޯދަން ޖެހޭ. އަދި ތިޔަ ލޯބިވެތި ރައްޔިތުންގެ އެހީތެރިކަމާ އިތުބާރާ ޔަގީންކަން ވެސް މި މަސައްކަތުގަ ލިބެމުން ދާނެ ކަމަށް އަޅުގަނޑު ޔަގީން ކުރަން. ދިވެހި ގައުމު ވައްޓާލާފަ މިވާ އަނދިރި އަނދަވަޅުން ސަލާމަތްކޮށް، ކުރިއަށް ދިޔުމަށްޓަކާ ރައްޔިތުންގެ ކިބައިން ނިގުޅާގެންފައިވާ ހައްގުތައް އެފަރާތްތަކަށް ހޯދާދޭން އެބަ ޖެހޭ. އަނިޔާގެ ޝިކާރައަކަށް ވެފައިވާ ފަރާތްތަކަށް އިންސާފު ހޯދާދޭން އެބަ ޖެހޭ. ދިވެހި ދައުލަތުގެ ޚަޒާނާއިން ގެއްލިފައިވާ ފައިސާ އަނބުރާ ދިވެހިންނަށް ހޯދާދޭން ޖެހޭ. ގޮތްނޭނގޭ މަރުތަކާ ގެއްލުވާލާފައިވާ މީސްމީހުންގެ މައްސަލަތަކުގެ ހަގީގަތް ހޯދާ ރައްޔިތުންނަށް ހާމަކޮށްދޭން ޖެހޭ. އަޅުގަނޑުމެން ގައުމެއްގެ ގޮތުގަ އެކަތިގަނޑަކަށްވެ ކުރިއަށް ދިޔުމަށްޓަކާ މިކަންކަން ކުރުމަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ ކޮންމެހެން ކުރަން ޖެހޭ ކަމެއް. އިންސާފުގެ މަގަށް ކަންކަން ގެންދިޔުމަށްޓަކާ ކުރަން ޖެހިފައިވާ އެންމެ މުހިއްމު އެއް މަސައްކަތަކީ، ދައުލަތުގެ އެކި މުއައްސަސާތަކުގަ އަށަގަނެ މޫލާފައިވާ ކޮރަޕްޝަނާ ފަސާދައިގެ ސަގާފަތް ނައްތާލުން. ދައުލަތުގެ އިދާރާތަކުން ކުރާ މަސައްކަތްތަކަކީ ދެފުށް ފެންނާނޭހެން ހާމަކަން ބޮޑު ގޮތެއްގާ ކުރެވޭ މަސައްކަތްތަކެއް ކަމުގަ ހަދަން ޖެހޭ. ކޮރަޕްޝަންގެ އަމަލުތައް ހުއްޓުވުމަށްޓަކާ އުފައްދާފައިވާ ކޮމިޝަން ހަރުދަނާ ކުރުމުގެ އިތުރުން، ކޮރަޕްޝަންގެ އަމަލުތައް ހާމަކުރާ ފަރާތްތަކަށް ދޭންޖެހޭ އެންމެ ފުރިހަމަ ގާނޫނީ ރައްކާތެރިކަން އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ކަށަވަރު ކޮށްދޭނަން. ސަރުކާރުގެ އެއްވެސް އިދާރާއަކުން ކުރާ ކަމަކާ ގުޅިގެން ޝަކުވާއެއް އުފުލުމަށް ބޭނުންވާ ކޮންމެ ރައްޔިތަކަށްމެ އެ މަގު ފަހިވެގެން ދާނެ. މިފަދަ ޝަކުވާތައް ބަލާ އަޅަންޖެހޭ ފިޔަވަޅުތައް އެޅުމަށްޓަކާ އެކަމަށް ހާއްސަ ނިޒާމެއް ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުގަ އަޅުގަނޑު ގާއިމް ކުރާނަން. ގާނޫނު އަސާސީއާ ދިވެހި ރައްޔިތުންގެ ހައްގުތައް ރައްކާތެރިކުރުމަށް އަޅުގަނޑު އަޅަން ފަސްޖެހޭނެ ފިޔަވަޅެއް ނޯންނާނެ. ލޮބުވެތި ރައްޔިތުން، އަޅުގަނޑު ދެކޭ ގޮތުގަ މިރާއްޖެ ތަރައްގީ ކުރުމަށް އޮތް މަގަކީ ރައްޔިތުން ބާރުވެރި ކުރުވުން. އަދި މިރާއްޖޭގެ ޑިމޮކްރެޓިކް ވެށި ހަރުދަނާކޮށް ދެމެހެއްޓޭނީވެސް އެމަގަށް އަޅުގަނޑުގެ މަސައްކަތްތައް މިސްރާބު ކުރެވިގެން. މި ލަނޑުދަނޑި ހާސިލް ކުރުމަށްޓަކާ ޔުނިޓަރީ ދައުލަތެއްގެ ސިފަ ނުގެއްލޭނޭހެން ރަށު ކައުންސިލްތަކާ، އަތޮޅު ކައުންސިލްތަކާ، ސިޓީ ކައުންސިލްތައް ގާނޫނީ ބާރުވެރިކަމާ މާލީ ތަނަވަސްކަން ލިބިދޭން ޖެހޭ. އިރާދަކުރެއްވިއްޔާ ލާމަރުކަޒީ ނިޒާމް ހަރުދަނާކޮށް، ކައުންސިލްތަކީ ބާރުވެރި ފުދުންތެރި އިދާރާތަކަށް އަޅުގަނޑު ހަދާނަން. ޑިމޮކްރެޓިކް ވެރިކަމެއްގެ އެންމެ މުހިއްމު އަސާސަކީ އެއްވެސް ގިންތިއެއް، އެއްވެސް ފަންތިއެއް އެކަހެރި ނުކޮށް، އެންމެހާ ރައްޔިތުންގެ އަޑުއަހާ، ދައުލަތުގެ ކަންކަން ހިންގުމުގަ ރައްޔިތުންގެ ބައިވެރިވުން ފުރިހަމަޔަށް އޮތުން. މިކަން ކުރެވޭނީ ސަރުކާރުގެ ސިޔާސަތުތައް އެކުލަވާލާ ކުރިއަށް ގެންދިޔުމުގަ އެ ސިޔާސަތަކާ ގުޅޭ މަދަނީ ޖަމިއްޔާތަކުގެ އަޑު ސަރުކާރާ ހަމަޔަށް ގެނެވޭނެ ނިޒާމެއް ގާއިމްކުރެވިފަ އޮވެގެން. މިއީ މި ސަރުކާރުގެ މިނިސްޓްރީ އޮފް ޔޫތު، ސްޕޯޓްސް އެންޑް ކޮމިއުނިޓީ އެމްޕަވަރމަންޓްގެ މޭންޑޭޓްގަ ހިމެނިފަ އޮންނާނެ ކަމެއް. މަދަނީ ޖަމާއަތްތަކާ ޖަމިއްޔާތައް ބާރުވެރިކުރުމަށް ދައުލަތުން ވެދޭންޖެހޭ އެހީތެރިކަމާ އެއްބާރުލުން އިރާދަކުރެއްވިޔާ މި ސަރުކާރުން ފުރިހަމައަށް އެ ފަރާތްތަކަށް ދޭނެ. ރާއްޖޭގެ އާބާދީގެ 37 އިންސައްތަޔަކީ ޒުވާނުން. އެހެންކަމުން ޒުވާނުންގެ ކުރިމަގު އުޖާލާ ކުރުމަށް ކުރަންޖެހޭ އެންމެހާ ކަންކަން މި ސަރުކާރުން ކޮށްދޭނެ. ޒުވާނުންނަށް ރަނގަޅު ތައުލީމާ ވަޒީފާގެ ފުރުސަތުތައް ހޯދާދީ، މިންތީގެ ހަމަހަމަކަން އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ގާއިމް ކޮށްދޭނަން. އަދި ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް ދައުލަތުން ފޯރުކޮށްދޭންޖެހޭ ހާއްސަ ރައްކާތެރިކަމާ އެހީތެރިކަން ފޯރުކޮށްދިނުމުގަ މި ސަރުކާރު އިހުމާލެއް ނުވާނެ. ލޮބުވެތި ރައްޔިތުން، ރާއްޖޭގެ އިޤްތިޞާދު ހަރުދަނާކޮށް، ދައުލަތުގެ އާމްދަނީ އިތުރުކުރުމަށްޓަކާ ކުރިއަށް އޮތް 5 އަހަރު ތެރޭގަ އަޅުގަނޑު ހަރުދަނާ ފިޔަވަޅުތަކެއް އަޅާނަން. ސަރުކާރުގެ އަމާޒަކަށްވާނީ ވިޔަފާރިތަކަށް ފަހި ވެއްޓެއް ގާއިމްކޮށްދިނުން. ހުޅުވާލެވިފައިވާ ވާދަވެރި ފަސޭހަ ވިޔަފާރީގެ މާހައުލެއް އުފައްދާދިނުން. މާތް ﷲ ގެ ރަޙްމަތްފުޅުން އަޅުގަނޑުމެން ދިވެހީންނަށް މިންވަރު ކުރައްވާފަ މިވާ ސާފު ދޮންވެލި ގޮނޑުތައްތަކާ، ކަނޑުފަޅާ، ފަރުތަކުގެ ހިތްގައިމުކަމާ، ދަނޑުފަޅުގެ މުއްސަނދިކަމަކީ ގުދުރަތުގެ އަޖާއިބެއްކަން ކަށަވަރު. އެތަކެއް ހާސް އަހަރު ވަންދެން އެއް ޖީލުން އަނެއް ޖީލަށް މި އަމާނާތް ވާސިލްކޮށްދީފާ މިވަނީ ރައްކާތެރިކަމާއެކު. ތަރައްގީގެ ނަމުގަ ރާއްޖޭގެ މި ގުދުރަތީ ވެށި ސުންނާފަތި ކުރުމަކީ އަޅުގަނޑުމެންގެ ދަރީންނާ ދަރީންގެ ދަރީންނަށް ވެވޭ ބޮޑުވެގެންވާ އިހާނާތަކަށް މެނުވީ ނުވާނެ. އަޅުގަނޑު މިއަދު މި އަމާޒު ހިފަނީ ރާއްޖޭގެ ކޮންމެ އަތޮޅެއްގާވެސް ކަނޑައެޅޭ ރަށްރަށާ، ފަޅުފަޅާ، ކަނޑޫފާ ހިމެނޭ ގޮތުން ތިމާވެށި ހިމާޔަތްކުރުމަށް ބައިނަލްއަގްވާމީ މިންގަނޑުތަކަށް ފެތޭ ޕްރޮގްރާމެއް ފަށާގެން ކުރިއަށް ގެންދިޔުމަށް. އިރާދަކުރެއްވިއްޔާ، މި ރާއްޖެއަށް އަޅުގަނޑުމެން ގެންނަ ތަރައްގީ ވެގެންދާނީ ތިމާވެއްޓާ އެއްކީލިކޮށް ގެނެވޭ ތަރައްގީއަށް. ލޯބިވެތި ރައްޔިތުން، މިއަދުގެ މިވަގުތުން ފެށިގެން އަންނަ 100 ދުވަހުގެ މުއްދަތުގެ ތެރޭގަ އަޅުގަނޑުގެ ސަރުކާރުން ފެށުމަށް ގަސްތުކުރާ މަސައްކަތްތަކަކާ އެ މުއްދަތުގެ ތެރޭގަ ނިންމަން ކަނޑައަޅާފަ ހުރި މަސައްކަތްތަކެއް އެބަހުރި. ފުރަތަމަ 100 ދުވަސް ނިމޭއިރު، ކަރަންޓުގެ އަގު ހެޔޮ ކުރެވޭނެ. ރާއްޖޭގަ ފުރަތަމަ ޑިގްރީއާ ހަމަޔަށް ހިލޭ ކިޔެވުމުގެ ފުރުސަތު ހުޅުވާލެވޭނެ. ސްކޫލްތަކުގެ ދަރިވަރުންނަށް ހެނދުނުގެ ނާސްތާ ދިނުމުގެ ޕްރޮގްރާމް ފެށިގެންދާނެ. ފަރުޟު ޙައްޖުގެ އަޅުކަން ޕެންޝަން ފަންޑުގަ ހުރި ފައިސާ ބޭނުންކޮށްގެން ކުރެވޭ ގޮތް ހަމަޖެހިގެންދާނެ. ރާއްޖޭގެ މަސްކަނޑުތަކުގަ ބޭރުގެ ފަރާތްތަކުން މަސްވެރިކަން ކުރުމުގެ ހުއްދަ ދިނުން ހުއްޓާލެވޭނެ. ދަނޑުވެރިކަމަށް އެތެރެކުރެވޭ ތަކެތިން އިމްޕޯޓް ޑިއުޓީ ކަނޑާލެވޭނެ. ދުނިޔެ ހޫނުވުމުން ތިމާވެއްޓަށް އަންނަ ބަދަލުތަކުން މި ދުނިޔެ ސަލާމަތްކުރުމަށް ކުރެވޭ މަސައްކަތުގަ ދިވެހިރާއްޖެ ވެގެންދާނީ ޖަޒީރާ ގައުމުތަކުގެ ލީޑަރަކަށް. ގްރީން ޓެކްސްގެ ގޮތުގަ ނެގޭ ފައިސާ އަޅުގަނޑުމެން ހޭދަކުރާނީ ހަމައެކަނި ތިމާވެށި ހިމާޔަތްކުރުމާ ގުޅުންހުރި މަސައްކަތްތަކަށް. ކައުންސިލްތައް މެދުވެރިކޮށް އިތުބާރު ހިފޭ ހައުސިން ނީޑް އެސެސްމަންޓެއް ހަދާ، ބޯހިޔާވަހިކަމަށް ބޭނުންވާ ހުރިހާ ރައްޔިތުންނަށް ބޯހިޔާވަހިކަން ފޯރުކޮށްދިނުމުގެ މަޝްރޫޢު ފެށޭނެ. އިމަޖެންސީގަ ފަރުވާ ދޭންޖެހޭ ފަރާތްތަކަށް ޚިދުމަތް ދިނުމަށް އެއާ އެމްބިއުލެންސްގެ ޚިދުމަތް މުޅި ރާއްޖެއަށް ފޯރުކޮށްދޭން ފެށޭނެ. ނޭޝަނަލް މެންޓަލް ހެލްތް އިންސްޓިޓިއުޓް އުފައްދާ، ނަފްސާނީ ބަލިތަކަށް ދެވޭ ފަރުވާއަށް އާސަންދަ ލިބޭނެ އިންތިޒާމް ހަމަޖެހިގެން ދާނެ. ކައުންސިލްތައް ބާރުވެރިކުރުވާ، ވޭތުވެދިޔަ މުއްދަތުގަ ހިފަހައްޓާފައިވާ ބާރުތައް ކައުންސިލްތަކަށް އަލުން ލިބިގެން ދާނެ. މިއީ ފުރަތަމަ 100 ދުވަހުގެ ތެރޭގަ ކުރުމަށް އަޅުގަނޑު ވިސްނާފަ ހުރި ބައެއް ކަންކަން. މި ސަރުކާރުގެ ފުރަތަމަ 100 ދުވަހުގެ ޕްރޮގްރާމްގެ ތަފްސީލް މިއަދު އަޅުގަނޑު ހާމަކުރާނަން. ލޮބުވެތި ރައްޔިތުން، މިއަދު އަޅުގަނޑުމެންނަށް ފެންނަން އޮތް ސާފު ހަގީގަތަކީ، ދިވެހިރާއްޖެ ވޭތުވެދިޔަ 5 އަހަރު އޮތީ ބައިނަލްއަގްވާމީ މުޖްތަމަޢާ ވަކިވެ އެކަހެރިވެފައިވާކަން. ދިވެހިރާއްޖެއާ ދިވެހިންގެ ސަލާމަތާ ރައްކާތެރިކަން ކަށަވަރު ކުރުމަކީ އަޅުގަނޑުމެންގެ އިސް ވާޖިބު. ޚާރިޖީ ސިޔާސަތުގަ އިސްކުރާނީ ރާއްޖޭގެ އެންމެ މަތީ މަސްލަހަތު. އަޅުގަނޑުމެންގެ ޚާރިޖީ ސިޔާސަތު ބައްޓަން ކުރާނީ އިންސާނީ ހައްގުތަކާ، ޑިމޮކްރަސީއާ، ކްލައިމެޓް ޗޭންޖް ޑިޕްލޮމަސީގެ މައްޗަށް. އިންޑިއާއާ އަވަށްޓެރި ގައުމުތަކާއެކު އޮތް ގުޅުން ބަދަހިކޮށް، އިންޑިއާ ކަނޑުގެ ހަމަޖެހުން ދެމެހެއްޓުމުގަ އަޅުގަނޑުމެން ދައުރު ފުރިހަމައިން އަދާކުރާނަން. މީގެ އިތުރުން ރާއްޖޭގެ ތަރައްގީގެ މަޝްރޫޢުތަކަށް އެހީތެރިވާ އަދި ރާއްޖެއާއެކު އެކުވެރިކަމުގެ ގުޅުން ބަދަހިކުރަން ބޭނުންވާ ހުރިހާ ގައުމުތަކާއެކު އަޅުގަނޑުމެން ގުޅުން ބަދަހިކުރާނަން. ދިވެހިރާއްޖޭގެ ސިޔާދަތާ އިސްތިޤްލާލް ރައްކާތެރިކޮށް، ރައްޔިތުންނަށް އަމާންކަމާއެކު ދިރިއުޅެވޭނެ ރައްކާތެރި މާހައުލެއް ހޯދުމަކީ ދައުލަތުގެ އެންމެ މަތީވެރިޔާގެ އެންމެ އިސް މަސްއޫލިއްޔަތު. މިކަން ކުރުމަށްޓަކާ ދިވެހި ސިފައިންނާ ފުލުހުންގެ މުއައްސަސާއަށް ބޭނުންވާ ގާނޫނީ ބާރުވެރިކަމާ ވަސީލަތްތައް ފަހިކޮށްދިނުމަކީ ކޮންމެހެން ކުރަން ޖެހިފައިވާ މަސައްކަތެއް. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުގެ ސަރުކާރުގަ އެ ދެ މުއައްސަސާއަކީ ރައްޔިތުންގެ އިތުބާރާ އިޙްތިރާމް ލިބިގެންވާ ގަދަރުވެރި ދެ މުއައްސަސާ ކަމަށް ވެގެންދާނެ. ލޮބުވެތި ރައްޔިތުން، ގުޅިފައިވާ ބަދަހި އިއްތިހާދަކާއެކު މިއަދު އަޅުގަނޑުމެން މި އުފައްދާ ސަރުކާރު އިރާދަކުރެއްވިއްޔާ ވެގެންދާނީ ހުރިހާ ދާއިރާއަކުން މި ރާއްޖެއަށް އިތުރު ކުރިއެރުމާ ތަރައްގީ ގެނެސްދޭނެ ސަރުކާރަކަށް. ރައްޔިތުންނަށް އިންސާފުވެރި ހެޔޮ ވެރިކަމެއް ކޮށްދޭނެ ސަރުކާރަކަށް. ތަފާތު ސިޔާސީ ފިކުރުތައް ބަދަހިކަމާއެކު ހިފެހެއްޓުމަށް އަޅުގަނޑު ކުރަންޖެހި ނުކޮށް އޮތީ މިވެނި ކަމެކޭ ބުނެވޭނެ އެއްވެސް ކަމެއް ދޫކޮށެއް ނުލާނަން. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެން އެންމެން އެކުގަ ކުރަން މި ފަށާ މަސައްކަތުގަ މާތް ﷲ ބަރަކާތް ލެއްވުން. ހެޔޮމަގުގަ ދެމިތިބުމުގެ ރައްޔިތުންނަށް ހިދުމަތްކުރުންމަތީ ހެޔޮމަގުގަ ދެމިތިބުމުގެ ހެޔޮ ތައުފީގު އަޅުގަނޑުމެން އެންމެންނަށް ދެއްވުން. އަޅުގަނޑު އެދެނީ ރާއްޖެއަށާ ރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުންނަށް އަދަށްވުރެ ފެހި، ފަހި، ފާގަތި މާދަމާއެއް މިންވަރު ކުރެއްވުން. ކޮންމެ ފަދަ ހޫނެއްވިޔަސް މެންދުރުގެ އަވިގަދަ ވަގުތުގަ ކޮންމެ މެންދުރަކަށް ފަހުން ފިނިކަން ހަވީރުގެ އަންނަނީ. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އާދެ، ދިވެހިރާއްޖޭގެ ޤައުމީ ޙަޔާތުގަ މިއަދަކީ ކޮންމެ ނަޒަރަކުން ބެލި ނަމަވެސް ވަރަށް ޚާއްޞަ، ވަރަށް ކުލަގަދަ ދުވަހެއް. ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގެ މަތިވެރި މަޤާމުގެ ހުވާ އަދި އެމަނިކުފާނުގެ ނާއިބު ކަމުގެ މަޤާމުގެ ހުވާ މިއަދު ކުރެއްވީ މި އިއްޒަތްތެރި މަޖިލީހުގެ މެމްބަރުން ކުރައްވާފައިވާ، މި އިއްޒަތްތެރި މަޖިލީހުގެ މެމްބަރުކަން ކުރައްވާފައިވާ ދެ ބޭފުޅުން. ޚާއްޞަ ގޮތެއްގަ ރައީސުލްޖުމްހޫރިއްޔާ އަލްފާޟިލް އިބްރާހިމް މުޙައްމަދު ޞާލިޙް އަކީ މެދުކެނޑުމެއް ނެތި މި މަޖިލީހުގަ 5 އަހަރުގެ ފަސް ދައުރުގެ މަސައްކަތްޕުޅު ކުރައްވާފައިވާ ބޭފުޅެއް. ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގެ ހުވާ ކުރުވުމަށްޓަކާ މަޖިލީހުން އެމަނިކުފާނު ވަކިވެވަޑައިގެންނެވި އިރު، އެމަނިކުފާނަކީ މި އިއްޒަތްތެރި މަޖިލީހުގަ ތިއްބެވި އެންމެ ގިނަ ދުވަސް ވެފައިވާ ބޭފުޅުންގެ ތެރެއިން ހިމެނިވަޑައިގަންނަވާ ބޭފުޅެއް. މަޖިލީހުގެ މެޖޯރިޓީ ލީޑަރުކަމާ މައިނޯރިޓީ ލީޑަރުކަން ވެސް ކުރައްވާފައިވާ ބޭފުޅެއް. އެހެންކަމުން، މަނިކުފާނު ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގެ މަޤާމަށް ވަޑައިގަތުމަކީ މި އިއްޒަތްތެރި މަޖިލީހަށް ލިބޭ ވަރަށް މަތިވެރި ޝަރަފެއް. ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު އަލްފާޟިލް ފައިސަލް ނަސީމް ވެސް ޤާނޫނު އަސާސީ އެކުލަވާލި މަޖިލީހާ ހަމައިން ފެށިގެން، ރާއްޖޭގެ ބަރުލަމާނީ ޙަޔާތުގަ ބައިވެރިވެވަޑައިގެންފައިވާ ބޭފުޅެއް. އަދި މިހިނގާ 18 ވަނަ ރައްޔިތުންގެ މަޖިލީހުގެ ކާށިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ވެސްމެ. ރައީސުލްޖުމްހޫރިއްޔާ އަލްފާޟިލް އިބްރާހިމް މުޙައްމަދު ޞާލިޙު ދިވެހިރާއްޖޭގެ އެންމެ މަތީ ވަލީއާ ޙަވާލުވެ ވަޑައިގަތުމުގެ މުނާސަބާ ފާހަގަކުރެވިގެން މި ދަނީ، ދީނީ އަދި ޤައުމީ ޢީދުތަކެއް ގުޅި ލާމެހިގެން އަޅުގަނޑުމެންނާ ބައްދަލުކޮށް މަރުޙަބާ ކިޔަމުންދާ ދުވަސްވަރެއްގަ. އަޅުގަނޑުމެންގެ ފަޚުރުވެރި ޤައުމީ ދުވަސް މަރުޙަބާކީ މީގެ އަށް ދުވަސް ކުރިން، އަދި އޭގެ ދެ ދުވަސް ފަހުން އަޅުގަނޑުމެންނާ ބައްދަލުކުރީ ރާއްޖޭގެ ޖުމްހޫރީ ދުވަސް. އަދި އޭގެ ހަ ދުވަސް ފަހުން އަޅުގަނޑުމެން އިޙްތިފާލް ކުރަމުން މި ދަނީ ރާއްޖޭގެ ރައްޔިތުން ކުރިއަށް އޮތް ފަސް އަހަރަށް ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގެ މަޤާމަށް އިންތިޚާބު ކޮށްފައިވާ އަލްފާޟިލް އިބްރާހިމް މުޙައްމަދު ޞާލިޙާ ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބުކަމުގެ މަޤާމަށް ކަނޑައަޅާފައިވާ އަލްފާޟިލް ފައިޞަލް ނަސީމް އެބޭފުޅުންގެ ޤާނޫނީ ހުވާކޮށް، މަޤާމާ ޙަވާލު ކުރުމުގެ ރަސްމިއްޔާތު. މީގެ ދެ ދުވަސް ފަހުން އަޅުގަނޑުމެންނާ ބައްދަލު ކުރާނީ މި އުއްމަތަށް ރަޙްމަތެއްގެ ގޮތުގަ މާތް ﷲ މި ދުނިޔެއަށް ފޮނުއްވެވި ކީރިތި ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޢީދު މީލާދު. ޝައްކެއްވެސް ނެތް ގޮތުގަ މިފަދަ ދީނީ އަދި ޤައުމީ ޢީދުތަކެއް ގުޅިގެން އެކުލެވިގެންދާ ދަނޑިވަޅެއްގަ މަނިކުފާނު މި ޤައުމުގެ އެންމެ މަތީ ވެރިކަމާ ޙަވާލުވެ ވަޑައިގަތުމަކީ ވަރަށް ހެޔޮ ފާލެއްކަމުގަ އަޅުގަނޑު ދެކެން. ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގެ މަޤާމުގެ ހުވާ ކުރެއްވުމަށްފަހު، ރައީސުލްޖުމްހޫރިއްޔާ އަލްފާޟިލް އިބްރާހިމް މުޙައްމަދު ޞާލިޙް ޤައުމާ މުޚާޠަބު ކުރައްވާ ކުރެއްވި ތަޤްރީރުން އަޅުގަނޑުމެންގެ ހިތްތައް ތާޒާވެގެން ހިނގައްޖެ. އުއްމީދުތައް އާވެގެން ހިނގައްޖެ. ރާސްތާ ސާފުވެގެން ހިނގައްޖެ. ޢަޒުމް އާވެގެން ހިނގައްޖެ. ހިތްވަރު ރޯޝަންވެގެން ހިނގައްޖެ. މަނިކުފާނުގެ ޒަޢާމަތުގަ ރާއްޖެއަށް ހަލުވިކަމާއެކު ކުރިއަށް ގެންގޮސް ގެންދަވާނެ ކަމުގެ ޔަޤީންކަން އަޅުގަނޑުމެންގެ ހިތުގަ އެބައޮތް. އެ މަގަށް ކުރައްވާ އެންމެހާ މަސައްކަތްޕުޅުގަ އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން މަނިކުފާނުގެ އަރިއަހުގަ ސާބިތުކަމާއެކު ދެމި ތިބޭނެ ކަމުގެ ޔަޤީންކަން މި ފުރުޞަތުގަ އަރުވަން. އަދި ގުޅިގެން އެކުގަ މަސައްކަތްކުރާނެ ކަމުގެ ކަށަވަރުކަން ވެސް އަރުވަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަނިކުފާނުގެ ޒަޢާމަތުގަ ރާއްޖެއަށް އިތުރު ކުރިއެރުމާ ތަރައްޤީ މިންވަރު ކޮށްދެއްވާށި. ރައްޔިތުންނަށް އުފާވެރިކަމާ ދުޅަހެޔޮކަން ދެއްވާށި. މި ދިވެހިރާއްޖެ އަބަދުގެ އަބަދަށް މިނިވަންކަންމަތީ ލަހައްޓަވާށި. އާމީން. މި ޖަލްސާ ނިމުމާއެކު، ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި މެންބަރުން ރައީސުލްޖުމްހޫރިއްޔާއާއި ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބާ ސަލާން ކުރެއްވުން އޮންނާނެ ވާހަކަ ދަންނަވަން. އަދި ނިންމަމުން ދެން އޮތީ ނިންމާލުން. ދެން މަޖިލީހުގެ ޖަލްސާއެއް އޮންނާނީ 29 ނޮވެމްބަރު 2018 ވާ ހޯމަ ދުވަހުގެ ހެނދުނު 9:30ގަ ރައްޔިތުންގެ މަޖިލީސް ކުރާ ގޭގަ. والحمد لله رب العالمين. ޖަލްސާ ނިމުނީ. އާދެ، ދެންމެ ތިބޭފުޅުންނާ ހަމަޔަށް މި އަޅުމެން ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގެ މަގާމަށް އިންތިޚާބުވި އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ މަގާމަށް ހުވާކުރެއްވި.